네. 지금 이 영상을 보고 계신다면 본인이 코를 심하게 골거나 혹은 무호흡 때문에 잠에 깬 적이 있거나 혹은 옆에서 같이 주무시던 분이 무호흡 때문에 너무 놀래서 저러다 숨을 안 쉬는 건 아닐까 하고 이제 이끌려서 외래에 오신 분들이 많으실 겁니다. 근데 이제 진료실에서 이런저런 설명을 많이 드리면 좋겠지만 정말 설명드린 거는 많은 것에 비해서 시간이 많이 한정이 되어 있기 때문에 먼저 이 영상을 보시면서 제가 설명드리고 싶은 것들을 충분히 먼저 들으셨으면 하는 바람에서 이 영상을 만들게 됐습니다. 코골이, 수면 무호흡. 이것은 옆에서 주무시는 분이 시끄러워서도 문제고, 그리고 이렇게 수면 무호흡을 하다 보면 낮에 졸립고 자도 잔 것 같지 않고 머리 아프고 피곤하고 이래서도 물론 문제지만 이것보다 더 중요한 것은 이 수면 무호흡이 여러 가지 건강 문제와 직결이 되어 있다고 하는 겁니다. 중풍, 심근경색, 고혈압, 부정맥, 당뇨, 기타 여러 가지 성인 질환, 그리고 운전을 하다가 교통사고가 날 위험까지 굉장히 이 수면 무호흡은 이렇게 다양한 질환과 연결이 되어 있습니다. 지금 이 영상을 보시는 분들 중에 비교적 나이가 젊은데도 불구하고 혈압이 있거나 혈압이 잘 조절되지 않거나 혹은 부정맥이 있거나 이래서 심장내과에서 진료가 의뢰돼서 오신 분들도 계실 겁니다. 그런데 이 혈압이나 부정맥 같은 경우도 이 수면 무호흡을 치료를 해야 혈압이 더 내려간다든지 부정맥에 대한 치료를 하고 나서 이 수면 무호흡이 치료가 또 잘 되어야지 이 부정맥이 재발할 위험이 줄어든다든지 이런 연구 결과들이 굉장히 많이 있습니다. 그래서 저는 늘 환자분들에게 이 수면 무호흡이야말로 만병의 근원이라고 말씀을 많이 드리고 있습니다. 그래서 요즘은 이 수면 무호흡을 질병으로 많이 인식을 하시고 좀 더 적극적으로 진단을 하고 치료를 하기 위해서 외래를 찾으시는 분들이 굉장히 많습니다. 그래서 이 수면 무호흡을 치료를 하기에 앞서서 더 정확하게 진단을 하는 것이 중요합니다. 그래서 환자분이 하루 병원에서 주무시면서 뇌파도 측정을 하고 무호흡 횟수도 측정을 하고 해서 무호흡이 실제로 있는지 있다면 얼마나 심한지 치료를 해야 할 정도 수준인지를 알아보는 수면다원 검사라고 하는 검사를 시행을 하셔야 합니다. 이 수면다원 검사가 예전에 보험 적용이 되기 전에는 굉장히 비쌌습니다. 한 70만 원 정도 했었는데요. 그래서 그때는 검사를 포기하시는 환자분들이 많았습니다. 그런데 2018년 7월부터 이 수면다원 검사가 급여화가 되어서 본인 부담금 14만 원만 내시면 수면다원 검사를 쉽게 시행을 하실 수가 있게 됐습니다. 그래서 예전보다 굉장히 많은 환자분들이 이 수면다원 검사를 받기 위해서 대기를 하고 계십니다. 그래서 병원마다 다소 차이는 있지만 요즘 수면다원 검사를 거의 3개월 내지는 4개월 정도 대기를 기다리셔야 되는 경우가 굉장히 많습니다. 하지만 이 수면다원 검사를 하셔야만 진단을 정확하게 할 수가 있고 수면 무호흡에 대한 치료 방침을 정할 수 있고 또 중요한 것은 이 치료에 대해서 또 보험 급여를 받으실 수가 있기 때문에 다소 기다리셔야 한다 하더라도 이 수면다원 검사를 꼭 받으셔야 합니다. 이 수면 무호흡 증후군에 대해서 그럼 어떻게 치료를 해야 되느냐 하고 많이 궁금해 하실 겁니다. 제일 먼저 해볼 수 있는 치료로는 먼저 체중을 감량하셔야 합니다. 대부분의 환자분들이 예전에 젊을 때는 코를 안 골다가 체중이 많이 증가하면서 코골이 무호흡이 심해졌다라고 하는 말씀들을 많이 하십니다. 실제로 이 체중 감량은 수면 무호흡을 개선하는 데 있어서 굉장한 효과가 있습니다. 연구에 따르면 체중을 10% 정도 줄이게 되면 수면 무호흡은 20% 정도 개선이 되고 물론 어려운 얘기기는 하지만 체중을 20% 정도 감량하면 수면 무호흡은 50% 정도 개선된다라고 하는 연구 결과가 있습니다. 그래서 다른 어떤 치료보다도 이런 체중 감량 그리고 꾸준한 운동 그리고 술을 줄이는 것 이런 것들로 수면 무호흡을 조금 더 근본적으로 치료를 할 수가 있을 것입니다. 그리고 이제 수면다원 검사 결과를 분석을 하다 보면 똑바로 누워 주무실 때는 괜찮다가 아니, 똑바로 누워 주무실 때는 수면 무호흡이 심해졌다가 옆으로 누워 주무시면은 이런 것들이 다소 개선되시는 경우가 있습니다. 이런 경우에 그런 물론 양압기나 이런 치료들도 있지만
좀 더 옆으로 누워서 주무실 수 있도록 조금 더 베개나 침대 매트리스를 좀 더 푹신푹신한 이런 것들로 바꿔줘서 옆으로 잘 수 있는 수면 환경을 만들어주는 것도 좋은 치료 방법 중에 하나입니다. 이런 방법들을 제외를 하고 나면 크게 병원에서 해드릴 수 있는 치료는 두 가지가 있습니다. 수술 또는 양압기, 이 두 가지가 치료 방법인데요. 사실은 어떤 것이 다른 하나보다 월등히 우월하다라고 한다면 수술을 하셔야 한다. 혹은 양압기를 하셔야 한다. 이렇게 딱 정해드릴 수가 있겠습니다. 하지만 수술과 양압기가 각각의 장단점이 있습니다. 먼저 수술의 경우에는 잘 되면 그걸로 치료가 된다라고 하는 장점이 있습니다. 그런데 단점은 안타깝게도 이 코골이 수술의 성공률이 100%가 아니라고 하는 겁니다. 이제 사람의 해부학적인 구조에 따라서 다소 차이는 있을 수 있겠지만 대개 성공률을 70% 정도로 보고를 하고 있습니다. 그렇기 때문에 전신마취하에 입원해서 1시간 반 정도 수술을 하고 4박 5일 정도 입원을 하셔야 되는 그런 불편감에 비해서 10명 중에 3명 정도는 이 수술이 잘 됐음에도 불구하고 코를 계속 골게 돼서 결국은 다시 양압기를 쓰셔야 될 수 있다는 이런 단점이 있는 거죠. 반면에 양압기는 이제 이렇게 착용을 하고 주무시게 되면 코와 입으로 공기를 이렇게 불어넣어줘서 기도가 폐쇄되는 것을 폐쇄되지 않게 막아주는 방법입니다. 제 외래에는 1시간에 수면 무호흡이 100번이신 분도 있고 120번인 분도 계십니다. 이렇게 심하신 분들도 이 양압기를 착용을 하시게 되면 1시간에 5번 이하 정상 수준까지 낮출 수가 있습니다. 그래서 이 양압기의 장점은 착용만 하시게 되면 거의 완치에 가깝게 정상에 가깝게 수면 무호흡을 치료해 줄 수가 있다고 하는 거죠. 반면에 이 양압기의 단점은 이 안경과 같은 보장구라고 생각을 하시면 됩니다. 안경을 벗으면 다시 눈이 안 보이는 것처럼 이 양압기를 착용하지 않고 주무시게 되면 다시 코를 골게 되는 거죠. 그렇기 때문에 이 양압기는 한두 번 착용하는 것이 아니라 내 건강에 좋은 영향을 주기 위해서는 꾸준히 매일매일 착용을 하시는 것이 제일 중요하다고 하겠습니다. 그래서 이 환자분의 해부학적인 구조나 성향이나 나이나 대개 이제 젊으신 분들이 조금 더 양압기보다는 한 번 더 수술을 해보고 전신마취에 대해서 부담감이 없으신 반면에 조금 더 연세가 있으시고 전신마취에 대한 위험성이 있고 좀 더 수술을 꺼려 하시는 분들 같은 경우에 양압기를 조금 더 권유해드리고 이런 측면이 있습니다. 그래서 이런저런 것들을 감안을 해서 제가 종합적으로 판단을 해서 어떤 치료가 환자분들에게 더 맞을지를 진료실에서 알려드릴 수 있도록 하겠습니다.